అమ్మవారిని చూడండి, అందాల చందంగా నేను ఈవేళ అలంకరించాను అమ్మవారిని. మంగళవారం పూట అమ్మవారు యాపాకులతో, నిత్య పుష్పాలతో, అమ్మవారు ఆభరణాలతో అమ్మవారు తయారై మంగళారతి అన్నీ సమర్పించాము. అమ్మవారి నైవేద్యం సమర్పించి అందరూ కూడా చూసి ఆనందించండి. అమ్మవారి దర్శనం చేసుకోండి. దగ్గర నుంచి చూపిస్తున్నాను మీ అందరికీ. ఇది నేను నిత్యం చేసే మందిర్లో పూజ ఇది. ఈ మందిరాన్ని మన తెలుగువారు కట్టించారు. గుజరాత్లో మేము నిత్యం అమ్మవారిని పూజ చేసుకుంటుంటాము.